王董今仔日佇水邊運動，伊拍一套拳，都是阿爸教咱的彼套拳。若真正是恁阿公，伊來遮真正目的到底是啥物？伊賢惠、勤儉、好女的，是我想欲牽手過一生的人。為甲阮兩个查某囝的所在，這是我的家。你其實賴我，我無話講，毋過囡仔是無辜的啊。王董，這是仙草冰哦，真涼真好食。真好食呢。好食吼。免驚啦，我家己教的技術真好呢。我，哎，阿公這擺來，敢是因為誤會啊？想欲來看咱是啥物款的人，欲來了解咱。按呢，咱願望就欲實現啊。每禮拜二暗時8點，公視台語台火車來去。